내일 만약에 밤쳐진다. 오늘은 유희왕 듀얼 링크스 다시 해보라고요. 일단은 오늘 할 대기 주로 쓰는 애 이제 이거거든요. 이제 여기서 약간 변형을 주겠습니다. 이거 두 개를 얘가 안 버려져. 얘가 안 버려. 몰라, 사이즈 그냥 넣어놔. 사이즈에 넣어놓고 이제 여기서 뭐 넣어야 되냐? 전사 크리스티아 패치 파일로 받아서 정품롬이랑 해서 패치했습니다. 크리스티아 이걸로 패치하시면 됩니다. 여기 있어요. 이걸로 정품롬 신의 거성 패치로 올릴 겁니다. 자, 신의 거성 아니 해커들 싼게 넣고 신의 거성 바랄라 두 개 넣고 해커들 쌓아놓고 여기서 학살자로 더 주긴 하는데 그게 바뀌었을 수도 있고. 그다음에 지금 얘 레벨 10이죠. 옆에 안멍이. 엑시즈 왜 안멍이? 천간석화. 엑시즈가 존나 많아요. 조졌는데 EV 조진 느낌 나는데 다시 한 번 더 전가석화 마무리 경험치. 그다음에 전가석화. 이러면 2대1이면 이제 불꽃세례 때리고 다음에 설마 지진 않겠지? 전가석화 컷. 자 마무리 경험치 레벨 22. 자 올라오고 다음 나눠갔습니다. 1760원 얻어놓고 오케이 이제 리아코 에이드. 오 뭐야 얘 1, 2마. 이거 그냥 디미스쿼트도 넣어놓고 이러면서 드래고 샤크 두 개 넣어놓고 콘 요때요. 아크로만가 네크로만가 아크로마. 뭐지? 하여튼 체육관 가보장. 자 일단 일로 가면 아이템 얻어놓고요. 여긴가? 여기서 리아코 나오나? 포켓몬 최단대장 리아코 나오나 여기서? 자 이 친구는 한번 싸워보겠습니다. 자 얘는 포켓몬 4마리. 자 체리버 얘는 잘못 들음. 자 날씨 싸운다. 뉴에이신 이거 블럭시아죠. 뭐 이 정도로 해놓고 한번 듀얼을 해볼게요. 레벨 13. 코사노는 일단 스타팅. 나한테 마무리하자. 해피덱이죠. 그쵸. 뭔가 나도 나무 있는 데 있을 때. 우라라로 방어를 해놓고 잘못 수레기. 자 여기서는 다시 마그케임 섞은 다음에 리아코 입구 쪽 기준 페이더 타락수는 이스타민 효과로 스크래프를 버리고 두 장을 들어. 그래? 유쿠파크 일반선 유쿠파크 육검활동 뭐야? 추방 전가석화 유지원내고 왜 부족하지? 계단의 활동 왜 부족하지? 전가석화 뮤지 타락수는 이스타민 부활시키고 이스타민 효과를 라프턴을 쬐는 것으로 뮤지 타락수는 추방 효과를 사용하여 레벨 14 다음 포켓몬. 와 개굴린자 전가석화. 타락 잠깐만 큰일 났다 이거 진짜 큰일 났다. 뭐 루시페 갖고 왔네. 전가석화. 그다음 뭐 상관없고 세트 개굴린자 뭐야? 턴엔드 개굴린자 뭐야? 홈테이지 뭐야? 배틀로 뭐야? 이게 변하다. 그 다음에 효과를 한 번 더 쓴 다음에 라프턴 쬐고 계단을 여기 놓고 디스크래프트를 특수 소환 높이 살면서 효과를 없애줍니다. 정상해놔야겠다. 따로 영상. 개가지 나왔다 진짜로. 개굴린자 어떻게 왔냐? 개굴린자 어떻게 어머, 왔냐? 나쁘지 와 않네. 신기한 경험했네 여기 오니까. 더 가봐. 이러면 아이템 얻어놓고. 그다음에 저 딱딱한 돌 얻은 거지 방금 전에. 도망치다. 자 왼쪽으로 가서. 지정하고 신형은 바라를 발동시켜놓고 간 다음에 다음 에버라스. 얘도 메가마기라스, 메가마기라스. 도망치다. 일반소환 가서 다음 이 친구 합니다. 청 빼고 죽여놓고 잘못 눌렀다. 뭐 근데 세트 카드가 뭔지 모르겠으니까 일단은 이 상태도 나쁘진 않은 것 같고
부석부자 있고 저 몬스터 한 번 더 나왔고 아 성창 이거 알려주면 스포라고요? 아니야 이거는 스포라고 안 칠게요. 아니 그 초반에 얻을 수 있어요? 이건 봐드림. 자 입내 가르기. 효과 트레이스 이유가 바랄라를 추가합니다. 근데 바랄라를 쓸 수가 없네. 웨스프 괜히 갖고 왔네. 바랄라를 발동 효과 못 쓰고 제발 알려주세요. 그냥 어디서 얻었는지 앞에 갖고 있을 거 그랬나 그냥. 진행하다 보면 얻어요? 아 그래? 아니 그냥 이 정도 데미지 였으면 됐어. 몬스터 나중에 은연이 넣어준다고? 신형은 바랄라의 효과를 발동. 나와라 20탐 20탐 저 새끼 죽여버려. 아 뭐야 성창 뭐야. 일단 뷰난자지니까 아 졌다 타입에 상관이 없어. 이건 졌어요. 그래서 리아콜을 키워도 됨. 인정? 진짜로 타입에 아예 상관이 없잖아요. 얘는. 자 불꽃스레 컷. 자 경험치. 자 레벨 16. 자 박치기. 그다음에 얘도 불꽃스레 컷. 그다음에 입나가르기. 난 마무리. 자 경험치 올라가고. 다음 가봅시다. 은열 다음 치 특수 맞자 일단 특수 맞고. 몰라요. 잠깐만. 일단 가보자. 여기 아침 경험 보면서. 딥상호도 한카리아스. 일단 봄한다. 큐방을 발동. 큐방의 효과로 타락천사 알로라 코마들 나오고 여기는 더 못까지 이제 나가자. 일단은 이제 타락천사 왼쪽 아래에 있다고 했으니까 이스팅을 더 추가한 다음에 한번 왼쪽 아래 쭉 내려가 보겠습니다. 효과는 일단 효과 안 쓰고 바랄라의 효과로 특성할 겁니다. 내가 아까 이쪽으로 가고 있었는데 바랄라를 특성한 그리고 리버스 저기 도장 세트 해놓고 그다음 효과는 안 쓰고요. 일단은 득하면서 효과를 지금 써줍니다. 라이프 1000을 째고 추방을 득으로 집어넣고 보그블레이드 여기 효과를 봉인시키겠다. 피카츄 이브인데 여기는 피카츄 이브이 무한으로 얻을 수 있는 곳 아니에요? 피카츄. 자 레벨 15짜리. 여기 피카츄 이브이 무한으로 얻을 수 있다는 거기 아니냐? 이게 무한진. 예선 소환 효과를 발동. 경험치 올라갑니다. 그다음 아 효과 자체를 먹은 게 아니구나. 와 이브이 이거지. 효과 자체를 먹은 거 맞잖아. 아니네. 그다음 호련제기. 천가석화. 추방 효과 추방을 아 왜 묘지로 EV 시리즈랑 피카츄 시리즈 배덕이 트랜스 발동. 파괴하고 너무 많이 키웠잖아요 얘네는. 님피아 이노치 만들자. 님피아 입어져 있음. 이게 오 뭐야 피카츄 시모자 쓰고 있음. 이 피카츄는 하는데 피카츄 재밌다고요? 아 라이프 2000 낭비했어. 이 피카츄 아니겠지? 아 피한데 야 왜 또 아 피한데 그 키워마. 자 여기서는 마우키입니다. 메뉴를 올린 다음에 얘는 줘야겠다. 형 나무 옆에 아이템 이거 뭐야? 스톤 일단 얻어놓습니다. 오케이. 지니고 있는 게 아니라 저기 느끼 있다고. 근데 여기는 아니고. 응 하노이 숭고한. 자 도망칩니다 밑으로. 솔직히 피카츄랑 이브이는 너무 많이 키웠다 솔직히. 별로 키우고. 아 하노이를 넣으시는 거 그냥 하모원 같은 거 넣었어야 했는데. 배트 페이지 끝났고 엔드 페이지. 자 내려간 다음에 회사원 아저씨. 여기까지 쓸 수 있지. 효과 써서 어디지? 버리고 두 장은 들어. 어디 있다? 수비에 올린 거 더는. 리아코는 골목 거기밖에 없다고요? 포켓몬 닌텐도 게임이에요. 자 여기 의사가 치료해주나? 팬텀 나이츠. 아 이거 효과 쓸라 했는데 까비. 치료해주지 의사. 오케이. 치료해주기 싫다면 말씀을 하세요. 다시 물기, 박치기, 오케이. 전관 스카토. 아 처음에 라이프에 내가 너무 많이 빠졌어. 처음에 라이프가. 다시 물기, 박치기. 일단은 버린 다음에 보자. 상체를 한번 쓰고. 계단 발동. 그다음에 물기. 요즘 20탐 부활. 상체를 20탐 한번 더 효과로 쓰고. 그다음에 물기, 전 나무, 째고 물기, 박치기, 추방을 효과를 레벨 14. 사용해서 그다음에 기술 배우고 싶다. 아이언헤드 배우고 싶다. 몸뚱마치 버리고 다음 배우고. 90펠 서치. 레벨 17. 그 다음에 얘도 나와라 화염체연차. 루시펠 효과 발동. 물에 뿌리기. 저 화염체연차. 나와라 포카. 졌다 이거 졌다 씨부레. 아 뭐 발동 아 몰라. 그냥 발동 시켜놔. 개망. 물기. 오케이. 한 마리 더 있으면 근데. 뿅. 대박. 물기.
얘또 앞타임. 박치기. 아 씨발 잘못했네. 박치기. 아 되게 잘못했네. 안돼. 자가지기 오지게 쓰네. 아 내 거를 부쉈어 그러고. 근데 자가지기인데 개말 맞았어. 안돼. 와 근데 적도 나도 세대 카드가 없는데 나는 폐가 한 장이야 심지어. 근데 적은 전개가 오지게 하잖아요. 잠깐만 해봐요. 나 오지게 막히겠네 이거. 이거는 솔직히 아싸리 일단 계단의 효과를 써보자. 일단 난 얘는 버리고 지금 거의 한 대만 훅 거거든요 저. 제발 봄전이고 빛나늘까지 있음 근데. 자 제발. 일단은 얘 효과 쓰면 저 진짜 레벨 23. 심지어 불꽃을 아 몰라 그냥 내 효과에 내가 죽어 그냥. 아 편안. 내 효과에 내가 죽는다. 키를 받은 다음에 와 욕 나와. 위로 한번 이쪽 위로 올라가 볼게요. 오케이 크리스티야. 리아코 찾으려고. 너는 아 잠깐만 내가 죽었는데? 저 ABC 카드잖아. 아 ABC 카드군이라고 이건 이건 또 뭐야? 아 방금 화나는데 이거 지금? 드래곤 버스 나오기 전에 쏠려 했는데 버스 나왔네. 뒤졌네. 와 씨. 와 진짜 욕 나온다. 저렇게 한다고 그냥 욕 나온다 진짜. 얘 저 덱만 만들면 욕 나오지? 다이하고 두 마리 뽑아놓고 와이프 손실이야 그냥 죽이잖아. 이건 파문이잖아 이거. 아 뮤지 한 마리 더 보여가지고 못 소환하네 젠장을. 아 진짜 아까 판단만 저랬어도 소환시켰는데 응? 파문이 배려 오일포스야 너. 아이씨 더 꺼져 그냥. 와 오진다 패. 아 몰라 그냥 꺼. 와 씨. 오진다 진짜 패. 와 진짜 지금 적도 나도 망한 것 같은. 아 저기 근데 붙은 스레치가 있어가지고 망한 거야. 와 배덕에 타락쳐서야 심지어 다음으로. 와 어떻게 패가 이러냐. 아 나왔다 다른 선수의 계단을. 아 씨발 아샤도 잡으러 가겠습니다. 자 여기서 일단 도만 치고 그다음에 갑니다. 자 위로 올라가서. 나와 콜타는 왜 안 주냐 근데? 엔드. 왜 안 줌? 도만 치다. 성도 보자. 오케이 성 보임. 라이트닝 브루드 드로잉 얼 전째고 계단의 효과를 아 이거 죽전이다. 쓴 다음에 노만 쓰고 계단의 효과로 데스칼리퍼가 달려주고. 도만칩니다. 전기 엔진 전기 아직 엔진. 비밀이 전기 없잖아. 디스키든가 죽전. 이끝났고 꺼지세요. 자 오른쪽으로 그다음에 내려간 다음에 자 위로 올라갑니다. 전기 꺼져. 온 다음 가면 돼요. 90. 다음에 다시 리버티 가든성 가서 다시 와 인생 진짜 90 노덴을 뽑았다고? 맡긴다. 마그킹 일단 맡기고 표. 얘를 일단 맡기고 자 내려가. 와 근데 진짜 여기서 얘만 없어서 바로 크리스탈 뽑았는데. 전기도 데미지 안 들어가고 개골린자는 타입 상관없으니까 개골린자도 키울 거예요. 자 내려가서 자 오른 아 잠깐만 잘못했어. 아 씨발 잘못했다. 아 배트 페이지인 줄 알고 잠깐만 잘못했네 진짜. 마샤도 환상이지. 자 왼쪽으로 그다음 밑으로 내려간 다음에 자 왼쪽 가서 20턴 효과가 20턴으로 두 장을 들어보자. 드로우 해보는 그 일단은 효과랑 에너지 스페이스는 해주고. 눈으로 갑니다. 자 일로 왼쪽 끝 왼쪽 끝. 이거 꺼졌잖아. 그다음에 안으로 탑으로 들어간 다음에
꺼졌어 지금. 아까랑 다르게 자가만율이 1.5배 더 올라갔으니까 이 친구 맨 첫 번째로 끌어놓은 다음에 씨 크러쉬가 이거. 마음이 먼저 걸면서 잠깐만. 자, 레벨 잠깐만 15 설마 저 싸운다. ABC. 전기가서 아 진짜 ABC부터 먼저 잠깐만. 좋아요. 그다음에 잠깐만 좀 포켓몬. 보자. 자, 이 친구 꺼낸 다음에 자, 싸우자. 아 진짜 크리스티안 뽑았어도 진짜 풀코스를 치고 풀코스를 치고 하지마 서치하지 마 서치하지 말라고. 풀코스를 치고 너무 애매하네. 와씨 어... 와 크리스티안 하나 못 뽑아가지고 전 지네 진짜. 와, 에버요? 이거 왜 주는 거야? 21, 잠깐만 24, 20. 아, 저 정도 와 크리스티안 하나 못 뽑아가지고 졌네. 나 진짜 오진나 오죠. 나도 오진나 진짜. 나한테 방법이 있어. 자, 몬스터볼 일단은 바랄라 발동, 바랄라 효과 발동. 아 마스터. 다음에 그다음에 다시 자, 몬스터볼 던지고 세트. 아 공략 공프를 할 걸. 몬스터볼 던지고 저기 하나일 수도 있으니까. 다시 한 번 더 몬스터볼 번개 펀치 계속 세이버. 맞는데 계속 뚜껑 올라가요. 번개 펀치, 랜더 펀치 결국 랜더 펀치. 다시 한 번 더 몬스터볼 하나. 다시 한 번 더 몬스터볼. 와 디나이트, 포렘나이트, 네 카톤즈 인지, 다음 포켓몬 설마 카톤즈. 자, 몬스터볼. 자, 몬스터볼. 이상하다. 패 그냥 막 털어버리네 얘가 진짜. 가방불. 자, 잠깐만 묘지 전사가 한 마리 부족해서 못 쏘았네. 가방불. 몬스터볼. 딱 한 마리 없어가지고 못 쏘았네 진짜. 나는 그게 너무 빡친다. 한 마리 없어가지고 못 쏘았는 게. 하나, 둘, 셋. 아! 잠시만요. 자, 몬스터볼. 아 욕 나와 진짜. 와, 에반데? 랜더 블랙페어대로 갈아 낀다 진짜. 자, 근데 얘 그 와중에 30번치네. 자, 가방 볼. 스포볼. 하나. 뭐야 오지게 하자. 아얘 옛날 덱인가 보다. 스포볼. 공원수 분 발동. 슈라 맞아 슈라 효과 발동. 아니, 슈라 효과래. 공원수 분 효과 발동. 하나, 둘. 오반데요. 자, 몬스터볼. 하나. 일로와. 에바. 다시 가방 볼. 자, 몬스터볼. 하나. 특수성 지풍기 효과 발동도 반. 슈라 어택. 꺼져, 씨부레. 슈라 효과 발동. 자, 몬스터볼 10개 삽니다. 개빡치네요. 몬스터볼 10개 사고 다시 한 번 더. 뭐야 이거 몇 렙이야지? 개빡치. 아 1500 공격력이었네. 30개 샀다. 대패비를 특수 소환할 수밖에 없겠지. 대패비는 어차피 얘는 묘지 발동이어가지고 아 그냥 금표지 할걸. 뭐 상관없지. 자, 내려가서 다시 갑니다. 아 지금 정신 멘탈 붕괴였거든요 지금. 아 그렇었어요. 카이작을 해야죠. 이거 카이바덱인 것 같은데 카이바덱. 근데 카이바덱이 이젠 못 이기는데 진짜. 일반선 시로쿠 검은성 효과 발동 검은성 효과로 이번에는 블리자드. 아 진짜 아 요즘 손이 왜 이렇게 자주 꼬이지? 자, 다음에 다시 싸운다. 전기가스파. 오케이 가고 그다음 특수성 청의 블레스 세트 특수성 돌풍의 오롯이 다음 랜더 펀치 싸운다. 어택. 하염치한테 안 죽음. 아 패를 돌리는 거? 그다음에 죽으니까 싹고 맞네. 아이언헤드. 아! 다시. 자, 몸조리고 다시. 자, 아이언헤드 한번 칙. 뭐야 이거? 고스트 다운이야? 탄 마그킹 꺼낸 다음에 근데 너 몸도 안 보냈잖아. 펀치. 자, 그거 세대. 아, 개의 특수 소환. 이거 죽는데. 이거 죽어. 이거 죽지. 개의 특수 소환. 와, 이거다. 이거다 왔다. 효과를 또 공룡 얘한테 모아주고 6700 공격. 깡 공으로 비를 못 차게 함. 다시 한번 더 가방 볼. 자, 이젠 나도 화나기 시작했다 이거지. 미치겠네. 다시 꺼내. 뭐야 또 이번 유이덱이지? 하? 몬스터볼. 하나. 와 가방 볼 몬스터볼. 지피러스 효과 발동. 미치겠네. 가방 볼.
게일. 자, 몬스터볼 던지고 특수소환 진풍의 게일. 이번에 튀기면 부셔부셔 효과 너반. 하나? 바로 안 돼. 다시 가방 볼. 그다음에 몬스터볼. 하나, 둘. 잡아보자. 그래, 잡아보자. 야, 공약 걸명. 판단 잘못했네. 얘가 아니고 다른 애 소환했어야 되는데. 빛의 봉인검. 그다음에 몬스터볼 던지고. 이라. 가방 볼. 일단은 슈라를 소환해서 봉인검을 써볼까. 몬스터볼 던지고. 오호라. 더스트 토네이도라. 잠깐만. 이거 프리셔스볼 노가다지거든요. 잘 보세요. 자, 이번에 안 잡혔죠. 핸드. 잘 보세요. 프리셔스볼 노가다면 돼. 저거 턴만 다 빠지거나 핵이만 들어오면 넌 뒤졌다 임마. 이번. 진심으로. 프리셔스볼 던지면 돼요. 볼. 프리셔스볼. 욕망성의 주박. 차차차. 개꿀. 정해져 있거든. 세트. 4세대는 이미 정해져 있거든. 가자. 게스팅 자, 올라간 다음에 말 걸면 다시 돌아갑니다. 데미지 자, 1300포인트만 왔어요. 자, 위로 받고 올라갑니다. 자, 오른쪽으로 추가. 간 다음에 지령 맞아. 공이 트서 자, 올라가서 옛날에 한번 유행했던 콤보가 한 번 있지. 그다음에 제 베르스 일가로 아시페를 올려주고 400포인트 이거 특수 소환. 옛날에 유행했던 콤보가 있대. 다시 이게 막히고. 반의 작전이다. 자, 마샤도 데리고 갑니다. 자, 포켓몬 얘 레벨 15짜리 리아콜 레벨 15 지나 않은 애랑 한번 비교해 볼게요. 와, 잠시만요. 공격은 2배 이상이야. 눈물 방어도 1.5배. 얘가 12니까 얘가 7이니까 지금 5를 뽑으면 되는데 데뷔에는 여기다 특수 소환을 못하고 다른 걸 해봤자겠고. 다이아나 울프를 일단 꺼내. 다이아나 울프를 일단 꺼내서 다이아나 울프를 일단 꺼내서 발동. 이거 부수고. 잠깐만, 잘못. 진짜 다음 달 이거 부숴야겠다. 와, 근데 판단 한 번 잘못된 게 이런데. 오진다 진짜. 반전 소환. 활동 어브레인 제거 파괴하고 파괴. 그 다음에 일반 소환 가로 올리고 의미 없죠. 상스럽노 거리 힘. 상관없는데. 언위용 발동. 튜닝 할 만한 게 얘하고 있는데 모르겠다. 일단 튜닝이나 해라. 도장치 얘하고 공원 실버인드 특수한 어택. 데미지를 못 주니까 하나 엔드 치고 그랜드 월 특수소환 차이나 올레스트 바로 싹 다 파괴시킨 다음에 멘트 페이즈 효과로 HP를 가져오고 어택 끝. 할만하네. 증원 4테라나이트 가져온 홀리 라이트닝 한 장 들어오고. 홀리 라이트닝 스로네 한번 듣도 소환인가? 역시 그러니까 베이즈. 베이즈 카드군이 진짜. 밥 망했다 진짜. 베즈 우로보로스. 야, 대가리 딱대 임마. 너는 뒤졌습니다. 너님은 죽었음. 잠깐만, 파게류?
1800 1800 1300 데미지 더 바꿔. 배가 데네브 배가 그것이기를 갖고 온다고 기었고 상관없지. 일반상 블리자드 역가했던 싫어하는 특수선 그 다음에 특수선 질풍의 길 효과도 빤 시키고 여기서 뭘 해야 되냐. 눈물빛 치돌이를 일단 소환해줍니다. 치돌이는 공격력 올라가죠. 그 다음에 공격력 올라간 치돌이로 어택. 그 다음에 어택. 성배를 써주시겠다. 그럼 공격력 또 올린 건 나쁜 거 없지. 공격력 또 오르니까. 배가 아까 넣었던 배가 데네브 이번에는 아까 그거 무엇이냐 이거. 파괴시키겠다. 기억고. 너님은 죽었습니다. 너님은 죽었습니다. 특수소환 블래스트. 효과 발동 공인력 깡공 브레이크 크로 스킬. 효과 불발시키겠다. 내가 아까 판단 잘못했는데 고맙네. 시키고 한번 뽑겠다. 오버가 제끼겠다. 그냥 이렇게. 소환했을 때지. 근데 데미지가 왜 공격 못해? 아까 효과 써가지고 공격 못하네. 그건 아니구나. 얘는 그냥 다이어트 갈 수 있어? 다이어트 어떻게 저것만 아니었으면 내가 이겼는데. 진심으로 저것만 아니었어도 제가 이겼어요. 저거 하나 때문에 공원 스폰 잡혔네? 그럼 이겼죠? 이미 이겼죠? 공원 스폰 잡혔으면 이겼죠? 원내기 질문라도 이겼죠? 공원 스폰 발동 스팀이만 좋아요. 건설 효과 발동 오롯이 이것이 발동 위유장 하나 넣어놓고 파괴 레드랩처즈 카드군 어택 실체인 일단 높은 공격력으로 한 방 넣어놓고 2200 좀 높은 공격이 아니구나. 적 패 꼬였나 보다. 패 꼬였어 진짜 100%. 저거는 패가 꼬일 수밖에 없었어요 지금. 아무것도 안 했잖아요. 그냥 체인 1, 2 1, 2 하나마탄 트윈 트위스터 뭐 상관없죠. 어차피 내 목적은 이거였거든. 아까 공격 대비체계 같은 거 확인을 했거든요. 아까의 공격이 확인이 됐어요. 공격 대비체계 없었다는 게. 이거를 써는 보시겠다. 뭐 나쁠 건 없지. 세트 해놓고 어때? 끝. 깔끔하게 이겼고. 신의 경고하고 슈럴을 잘 쓰면 되는데 12스컷 망한 쥐새끼 저거. 이거 저 망한 쥐새끼 또 왔네 진짜. 이거 저 망한 놈의 새끼 또 왔구나. 또 왔어 진짜. 저 12수 저 망한 놈의 새끼들 진짜. 저 12수 저 망한 놈의 새끼들. 와 씨. 저 족같은 새끼들. 와 씨. 내가 가위가위하고 이겼어야 되는데. 그래도 나는 세컨 했구나.
한몫할 게 어차피 이건 저가지고 12수를 이길 수 있는 덱이 거의 없어. 카운터 말고는 거의 못 이기기 때문에 블루페어 덱은 12수 카운터가 아니어가지고 못 이겨요. 라이트 로드 가족은 아 세인트 비나랑 나왔네. 저거 덱 빨리 가게 만들어야 되는데 덱을 상상 이상으로 빠르게 가야 하거든요. 저거 잘만 쓰면 덱 갈기 컨셉 저거 잘만 쓰면 덱 아예 없어가지고 제가 이길 수 있거든요. 아 특수 소환은 못해. 아 짜증나. 특수 소환 할 수 있는 게 없어. 인베이즈는 아니죠. 가로 제거하고 얘 파괴시킨 다음에 그래요 이제 없애고 귀찮은 놈. 라이트로드의 심판으로 위로 올려놓으시겠다. 심판의 역할로 저지먼트는 펴주고 저지먼트는 특수 소환하겠죠. 두 개겠네. 적고 미네아와 저지먼트들은 두 개면 8초 나오거든요. 제가 써봤거든요. 제가 저 덱을 안 써본 게 아니에요. 성기사 가지고 가지고 만만치 않게 센데 가지고는 진짜 만만치 않게 세거든요. 일반어 블래스트 오케이. 아 특수 특수 소환. 블래스트 2회까지는 오케이. 무슨 제품이게. 효과를 못써. 효과를 못쓰네 이거. 일단은 아머드잉 특수 소환 시켜주고 저는 막을게. 아머드 진짜 막을게 이거였는데 어게스트 윈드 쓸거 그랬나? 일단 파괴시키고 이거 두 개 파괴시켜놓고 이거 하고 이것도 파괴시킬 그랬나? 좀 집에 그대로 있고 이거 게일을 소환시킬까 그랬나. 배틀 페이지야 지금? 배틀 페이지는 오버레이 한 거야? 사기잖아. 나 원턴형이야. 이게 가장 성가식 카드네. 시러코 오게스트 윈드 1300 300 남았네. 나 딱 여기서 뭐 다른 카드 느꼈으면 좋겠다. 얘밖에 뽑을 게 없다. 얘밖에. 못 버티네. 이건 졌어. 저기 어떤 모습 나오든 간에 나쁘지는 않지만 썩 나쁜 패는 아니고 사이언의 바니카 특수소환 블래스트 특수소환 치도리 체인 1 체인 2 4900 카드 한 장 별 추가. 다른 거 추가하고 싶었는데 게일밖에 카드가 없네. 추가로 하는 카드가 3800원 내려왔. 잠만 봉황나이 폭풍? 그러면 그것보다 어때? 그리고 저 어떻게 파괴시켜줘야지. 봉나이 보고지. 어제 폭풍으로 파괴될 거였으니까
뭐 액대로 들어가든 어떻게든 파겠는데 내가. 그게 제가 드로우를 할 수 있는 카드가 아니죠. 액대로 가잖아요 걔는. 그래가지고 이만선 비유 특수소환 게일 공격 비유 공격. 와 1000 남았어. 1000 라이프 딱 1000 남았네. 와 다음 턴 저 폭풍쟁이 들어올 것 같은데 진짜. 아까 봤잖아요 카드 생각 바로 들어오는 거. 와 또. 아무튼 한 장은 대상으로 하죠. 두 장이 대상하는 거 어때? 근데 어떻게 말 건데 이거. 갑버도 테이 가게하고 따단 효과를 없어요 저는. 왜냐면 한 장만 먹을 수 있기 때문에 한 장에게만 발동하는 걸 막을 수 있기 때문에 제 효과를 못 씁니다. 다이가스트 에메랄을 뽑겠다. 해피덱은 몰라가지고 여기서 게일 나오면 반 이긴 거고 게일 안 나오면 어쩔 수 없어. 지가 모르겠네. 감이 안 잡혀. 싫고 여기 가 묶고 더블로 가. 나와라 실버인드. 어때? 딱땜이네. 네 여러분 지금까지 바람차졌고 봐주셔서 감사합니다. 그럼